Hello and welcome to my fourth video about Jungwoo so far on this channel. Since the time that I was making this video, news revealed that he's going to be the new MC in Music Core and I coincidentally ran into this clip a few days back. 마크가 응중 MC 됐잖아요. 그때 당시에는 인기가 MC였잖아요. 그 너도 나중에 음악방송 MC 해야 되잖아, 정우야. 나만이 알려주세요. 너 내 얘기 듣고 있었어? 네, 음악방송 MC? 너무 좋은 일 있을 것 같아가지고 그거 아직 얘기할 수 없어서 자랑하고 싶어서요. 자랑할 얘기가 있을 것 같아서 아직 근데 진짜 아직은 얘기 못하고 나중에, 나중에 자연스럽게 알 거예요. Now I know, now I know. I can't help but feel proud of him as I looked back on how much he has grown in the couple of years. For some new fans who are watching this video, the Jungwoo you know today may be this hilarious, comedic, and confident person who always makes people happy and less nervous. But what if I tell you that it wasn't the case a few years ago? We'll be looking back to past eras and see how we started with a nervous, soft-spoken Jungwoo to a more confident and outspoken person. So without further ado, let's get started with 2018, or more known as the empathy era. Kim Jungwoo debuted on February 22nd, 2018 along with Lucas with the song Boss. Just give it, give it, give it, 기분 내킨 대로. As a new member of NCT, naturally he would be a little anxious and tense. 안 힘들었어요? 아, 저는 되게 처음 찍었는데 네. 너무 떨리고 오늘 하기를 했는데 네. 아, 네, 그 너무 추웠어요. 어떻게 하면 안 돼? 만났으면 좋겠어요. 아 지금 제가 지금 너무 이게 떨려가지고 이따가 만나는데 제가 원래 유난히 이제 긴장을 많이 하는데 잘할 수 있어. 옆에서 이제 재민이와 아 제노와 이제 태영이 하는 걸 보고 이제 어떻게 하는지 알고 맞아요. 오 마이 갓. 나오셨어. I'm not crying. You're crying. When there's a new member, older ones would often take care of them and make them feel comfortable. In Jungwoo's case, he would always stick with Doyoung. 정우가요. 네. 제일 좋아하는 형은 정답. 도영 형. 도영이야. 예. 정우는요. 정우는요. 일단 귀엽고요. 팔등신을 넘어가는 저 구등신의 비율과 그리고 귀여운 얼굴 못하는 게 없는 만능 엔터테이너. 그땐 제노한테 전화했어. 응, 그러는데. 근데 우리 그때 당황해가지고 아무도 안 그냥 바로 껐어. 그때마다 안 받아요, 진짜 서운하게. 못 받은 거죠. 우리 애기들. 진짜 솔직히 마크 맘인 줄 알았는데 NCT 맘이었어, 도현 형은. 아니야. 네, 정우 씨. 나는 솔직히 아, 진짜. 네, 안녕하세요. 아, 네, 그 우선 홍대이랑 이렇게 같이 하게 돼서 너무 영광이고요. 이제 루카스랑 저랑 쿤 형이랑 이렇게 첫 쇼케이스를 정우 씨, 했는데 심호흡 좀 하세요. 심호흡. 야 떨지 마. 네. 잘했네. 오 정우. 오 정우 귀여워. 새해가 된 계기는요. 사실 계기는 딱히 없지만 되게 우크라이나 갔을 때도 그 되게 추위도 많이 타더라고요. 아 진짜. 정우가 되게 몸이 약하구나. 여름에 제가 모성애를 느꼈어. 모성애를 불러일으켜서. Are you sure about that? Okay. 와! 왜 이래? 빨리 일어나, 형. 야 괜찮아. 아픔은 2초, 창피함은 5초야. But even though he had a little problem communicating with others, he was considered as one of the confident gays. 아 맞다, 그리고 정우 좀 있으면 생일이거든요. 너 생일 선물 갖고 싶은 거 있냐? 저요? 응. 있죠, 당연히. 뭐 갖고 싶어? 형의 사랑?
아니 근데 솔직히 NCT의 오케이. 동아. 네. 사랑해. 싫어요. 응. 싫어. 그럼 계속 사랑해. 게임만 부숴요. 재미 없어. 뜬 거, 뜬 거. 근데 아니 마크가 그 보면서 연구해 준 거 아니야? 날 보면서 연구해 줬다. 아니 그 다른 방. Target locked. 이렇게 나른하게 이렇게 얘기. 어쨌든 연구해 주는 거 아니에요? 진짜 정우영 말했어. 너무 와, 대단해. 너무 아니야 아니야 괜찮아. 아 아니야 아니야. 그 형이 갖고 싶은 거 있어라고. 갖고 싶은 거 있어? 형이요. 아, 동현이 형 이런 거 벌써 해? 써요. 로맨티스트. 로맨티스트. 로맨틱하네. 태영이 형 이런 거 너무 좋아한다고요. 태영이 형 이런 거에 부러진다고요. 나 보지 마. 나 보지 마. 태영이 형 얼굴이 거의 머리 색깔 됐어. 아, 빨개졌어. 근데 루카스 정우와 함께하는 루우 커플이었어. 루우, 너 커플이 많다. But other members know that he hasn't shown his full personality and they would often say it on their V-Lives. 정우가 사실 또 이제 보여줄 게 많이 있거든요. 아, 아직 너무 많아가지고 보여줄 게 너무 많아. 나는 그 NCT즌 분들이 정우의 정우가 이제부터 이제 조금씩 이제 보여줄 거 아니야. 이제 보여줄 게 너무 많아서 기대할 것 같아. 아, 진짜 보여줄 게 너무 많아 정우가. 말하고 싶은데 말을 못 하겠어. 정우, 사실 생각합니다. 정우가 그 숨진 또라고. 네. 숨겨진 진짜 또라이. 아직까진 모르겠는데. 그래서 이게 오늘이 첫날이어서 그렇지만 네. 자꾸 정우를 이렇게 보다 보시면 네. 정말 엄청 많은 매력이 자주 봐야 되겠다. 자주 봐야 되겠다. 아, 그래? 색조를 추천합니다. 이 무대를 통해서 저희가 팔색조가 되는 거예요. NCT 슈퍼스타. 그냥 싱글하게 넘버 5. 아, 이것도 NCT입니다. NCT 샐러드 어때요? 괜찮은 거 같아. NCT 샐러드 아니면 NCT 샐러드. 헐. 샐러드. 죄송합니다. 아, 그럼 우리 NCT 샐러드. 구호는 샐러드의 구호는 나게 웃겨보자. 아니, 나 그거 말고 이거 했으면 좋겠어. 구. 조금 스마일. 와, I'm not impressed. Jack. Now I'm impressed. 한참밖에 안 보여. Next up is the regular irregular era. Jungwoo joined NCT 127 after Empathy Promotions ended, making him the last member to join the lineup. Oh wow! Oh! Oh! Okay! Oh! Oh wow! But due to this, he ended up having a lot of hate, which is very undeserved. Him getting nervous hasn't really changed, and the fact that he joined the unit late is not really useful either, making him feel more pressure to do better. 아, 단점이 긴장을 많이 한다고 썼어요. 그러네. 긴장을 많이 하네요. 제가 놀랐던 게 미국에서 그 지미 키미에서 우리가 나왔잖아요. 네네네. 그래서 무대를 하는데 그 약을 먹더라고요. 긴장. 성심환. 넓으스 때문에 성심환을 챙겨왔어요. 그런 약이 있어? 내가 이따가 하나 줘. 아니 나도 좀 그런 거 안 좋아. 정우? 네. 네. 안녕하세요. 이번에 117 합류하게 된 정우라고 합니다. 정우라고 합니다.
근데 정우입니다. 내가 안 맞았어. 안녕하세요. 이번에 127 합류하게 된 새싹 청순 요정 정우입니다. 사실 저희가 첫 번째 정규 앨범 인 것도 있지만 또 저희가 10명이 됐잖아요. 예스! 10명이 된 만큼 정말 더 강해진 모습과 정말 저희가 새로운 것들 10명이 된 것부터 해서 새로운 것들도 많이 준비했으니까 팬분들께 빨리 보여주고 싶고 많이 좋아하셨으면 좋겠습니다. 예스! 마크야 사랑해. 네, 저희 저한테는 정말 진짜 잊을 수 없는 큰 상이고 어떻게 보면 제가 이렇게 합류하게 됐잖아요. 그래서 아, 마이크가 아니야. 마이크. 울어. 울어. 합류하게 됐잖아요. 그래서 제가 되게 미. 괜찮아. 울었다. 팬들 소원 이뤘다. 두 번째 눈물이. 슬픔이 울지 마. 진짜 부족한 거 많은데 옆에서 많이 도와준 멤버 형들, 동생들 진짜 고맙고 제가 되게 앞으로 이제 시작인 걸 생각하면서 더 힘내서 잘 하겠습니다. 감사합니다. 화이팅! But thanks to the 127 members being accommodating and kind, we get to see a more open and comfortable Jungwoo during promotions, and we got to see a lot of iconic moments that came from him. 첫 번째 팩트 주세요. 마크의 진짜 반쪽은 누구인가? 마크의 그놈자가 제인가? 정말? Hi, how are you? 언제부터 그렇게 설렜어요? 처음 만났을 때부터. 처음 만났을 때부터. 왜 이렇게 마크의 매력이 뭘길래 이렇게 형들이 정문 하나만 얘기해봐요, 마크. 마크의 매력은 네. 진짜 마크가 좋아. 마크가 좋아. 야, 쟤 진짜 좋아. 진심이네. 지금 여기 대결하고 있는데 정우는 계속 마크 뒤를 은은하게 바라보고 있어요. 저 워너비 마크의 반쪽. 네. 아 이거 다 까는 거예요? 하나. 이게 잘 익었어. 아, 벌써 잘 익은 거 틀리잖아. 야, 벌써 그냥 하는데. 현정입니다. 아, 뭐야? 진짜 햄버거, 치즈버거, 빅맥, 와퍼. 잘 자, 오늘도. 잘 자, 오늘도. 아 이게 원래 있었어요 노래도? 박자 맞추려고 그러다가 여기 헷갈려가지고 아니 들어가는 거예요 이거? 제가 해달라 그랬어요. 아 이거 안 들어 안 들어가 아 안 들어가요? 너무 좋은데요? 이거 아 원투세이퍼 완전 좋은데? 아, 이게 네. 레코딩 다이어리에서 정우가 1,2,3,4로 MVP 정말 화제를 모았던 박자 잡기가 힘들어서 작가님이 정우한테 박자 세달라고 이거 해달라고 부탁했는데 그게 너무 감미로웠던 거지. 3,4 인정 할 수 있어. 빨리 해! 세상에 하나뿐이었고 우리 유타형 의민이었고 이 생일을 진심으로 축하하는 마음으로 이 편지를 씁니다.
Where did love go? 5, 4, 3, 2, I let one go. What did you do to him? How was English? Yeah, so 발음 어땠어? It was so easy. I guess that's it for the regular wait, what's that sound? Hey, 안녕하세요. 오늘 타이타닉 여주인공 역을 맡은 케이트 윈슬렛. Jack, come back. 남자친구 지금 뭐 게임하고 있던데? 남자친구가 우체부라고. 우체부라고? 그 할로윈 했을 때 정훈과 상대한 캐릭터 진짜 너무 예뻐서 좀 놀았어요. Watch out for those eyes cause she's armed and dangerous like bow. Miss me with that gay shit. Life is unfair. 이름은 짝짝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 
어제 할로윈 파티 때 스파게티를 먹으면서 파티를 즐기고 있었습니다. 그런데 갑자기 제 이름이 불려졌습니다. 스파게티를 먹던 걸 고추가 앞에 나갔더니 SMT 식사권을 받았습니다. 영광님께서 제 파트너와 같이 축하 세리머니를 하고 내려왔습니다. 포즈를 하고 내려왔다. 네. 또 아이디랑 약간 연관돼 있죠. 제 너밖에 안 보여. 저를 제외한 여자보다 예쁜 남자 아이돌 5위는 NCT 정우님입니다. NCT 정우 선배님이라고. 정우 선배님. 이분은 솔직히 못 이길 것 같아. 아, 그걸 떠나서 이 얼굴형부터 해가지고 되게 약간 이해가 안 돼요, 진짜로. 가능한가 싶어요. 반한 것 같은데? 그러니까요. The last era for this video is the regulate era. Even though promotions aren't that many, his personality drastically improved and compared to the empathy era before. You can clearly see a difference. Hey guys, what's up? I'm Jungwoo, the newest, freshest member. How are you? I'm fine. What is your name? My name is Jungwoo, the newest, freshest member. Newest, freshest member. Kinda good. We just got off the plane. Oh, not tired? I'm okay. Oh, Jungwoo. Yeah. I'm okay. That is so cute! Oh my god! Yeah. 저희는 런정텐입니다. 와. 진짜 제발 이상 이름 만들지 마세요. 저 청우 씨랑 같이 있고 싶지 않아요. Cause I want to be with Johnny. 오랜만에 정텐. 우리 원래 정텐 없었어. 아 있었어. 없었어. 정말 감사합니다. 사랑해요. 사랑해요. 지진이가 짱이다. 지진이는 우리의 원동력. 우리의 원동력. 지진이 없으면 우리 없다. 우리의 활력소. 인정? 고마워요. 오 마이 갓. 사랑해요. 히이니이잉하이이이이잉니 후잉하잉 이렇게 해야 돼. 아, 네, 한번 해보겠습니다. 그럼 후잉하잉. 세븐 세이스 가사 중에 NCT vs Sexy라는 가사가 있는데 섹시하게 파도 타기로 보여주세요. 아~ NCT 어젯밤 상황 알려드릴게요. 와, 야, 거짓말 진짜. 자, 소름 돋을걸요. 와, 진짜. 정우다. 아, 뭐야? 정우야? 어젯밤
Five nations lived together in harmony. Then everything changed when. How do you make it feel good? Just a matter. 아, 개강이 이렇게 기다려지긴 또 처음이네. 널 만날 수 있으니까. 이거 어떻게 했지? 될 것 같아. 아시다 이시절인 조경근한가도. 너무 싫어. 아, 그거 못하겠어. 이렇게 개강이 기다려지는 그 처음이네. 못하겠어. 뭐 하고 있었어? 아, 잠깐만. 우리 이따가 만날까? Sincerely happy birthday. 어, 뭐야? 보고 싶어서 미칠 것 같아요. 어떡하죠? 나 지금 이런 내 마음이 너무 힘들어. 우리 이따가 봐요.